హాయ్ ఫ్రెండ్స్, నా పేరు విజయ్ అండి. మీకు ఈరోజు స్టార్ అండ్ డెల్టా డ్రాయింగ్ చూపిస్తాను. ఈజీగా అర్థమవుతుంది మీకు. ఫస్ట్ వచ్చి మనం ఈజీగా తెలుసుకుంటే కాయిల్స్ చేస్తానండి. ఇవి వచ్చి టెర్మినల్స్ అంటే ఈ కాంటాక్ట్ తాలూకు టెర్మినల్స్, ఆక్సిలరీ కాయిల్ తాలూకువి. ఓకే, ఈ రైట్ సైడ్ ఉన్నవి A2 అనుకుందాం, లెఫ్ట్ సైడ్ ఉన్నవి A1 అనుకుందాం అండి. A1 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 అండి, రైట్. ఇవన్నీ A1 అనుకుందాం. రైట్ సైడ్ వచ్చినవన్నీ మనం A2 అనుకుందాం. A2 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 A2, రైట్. అయితే ఈ కాయిల్స్ వచ్చి మీకు ఏ కాయిల్స్ మీకు చూపిస్తాను. ఈ ఫస్ట్ వచ్చి ఈ స్టార్ అనుకుందాం. స్టార్ సింబల్ ఇలా ఉంటుంది. నెక్స్ట్ డెల్టా సింబల్ అండి, డెల్టా కాంటాక్ట్ సింబల్, రైట్. ఓకే, నెక్స్ట్ వచ్చి టైమర్ అండి, ఇది టైమర్. తర్వాత వచ్చి మెయిన్ కాంటాక్ట్ అండి, రైట్. మనం దీనికి ఏఏఎన్సి యూజ్ చేస్తాం చూడాలి. యాక్చువల్లీ ఎంఓఎన్సి వస్తుంది, బట్ మనం స్టార్కి వచ్చి ఒకటి యూజ్ చేద్దామండి, ఎన్సిఏ ఒకటి యూజ్ చేద్దాం. నెక్స్ట్ ఈ డెల్టా కూడా అంతేనండి, ఇది ఎన్సి యూజ్ చేద్దాం. తర్వాత యాక్చువల్లీ ఎక్కువ అర్థమైంది కదా, ప్లేస్ లేదు, రైట్. దీనికి ఇది ఎప్పటిదాకా టైమర్ ఆన్ అవుతుందో అప్పుడే ఎన్సీ అవుతుంది. రెండు ఎన్ఓలు వస్తాయండి, అది ఎన్సీ అవుతుంది, చూపిస్తాను. ఆ గుర్తు కూడా చెప్తాను. రెండు వస్తాయండి, ఇవన్నీ రెండు ఎన్ఓలు ఉంటాయి, రైట్. టైమర్ ఎప్పుడైతే ఆన్ అవుతుందో అప్పుడు మీకు ఎన్సీ అవుతుందండి. ఫస్ట్ స్టార్ వస్తుంది, డెల్టా వస్తుంది, రైట్. ఈ డెల్టాకి వచ్చి మార్కింగ్ ఉంటుంది, స్టార్ కూడా ఉంటుందండి. ఫస్ట్ వచ్చి 15 ఉంటుందండి టైమర్లో, 15 18 అని ఉంటుంది. మీకు స్టార్ గుర్తు కూడా ఇచ్చి ఉంటుంది, దాని మీద సింబల్ కూడా స్టార్ సింబల్ ఉంటుంది, మీరు చూస్తే మీకు అర్థమవుతుంది. నెక్స్ట్ డెల్టా వచ్చి 25 అండ్ 28 అని వస్తుందండి, రైట్. అయితే వేరే టైమర్లో వేరే అంకెలు పెట్టొచ్చు, బట్ మన జిఐసి అని ఉంటుంది, అది కంటిన్యూ ఇదే ఉంటుంది. ఓకే, మీరు చూసుకుని చేసుకోవచ్చు. ఇదండి, మీకు అర్థమైందా. నెక్స్ట్ వచ్చి ఇది ఎన్ఓ యూజ్ చేస్తాం, ఈ కాంట్రాక్ట్ వాళ్ళకి ఎన్ఓ యూజ్ చేస్తాం. ఎన్ఓ యూజ్ చేస్తామండి. ఓకే, ఇంతవరకు మీకు ఓన్లీ కాయిల్స్ తాలూకా పెట్టాను. ప్లస్ మన A1 వచ్చి చూసారా, 1 2 3 4 మొత్తం 4కి A1 వచ్చింది, రైట్. మీరు ఏం చేస్తారంటే డైరెక్ట్ లూప్ లాగేసుకోవచ్చండి. A1 చెప్పేసి డైరెక్ట్గా లాగేసుకోవచ్చు. నాకు ప్లేస్ కన్ఫ్యూజ్ అవుతానని పెట్టట్లేదు, లాస్ట్లో మీకు చెప్తాను అది అలా. ఓకే, ఇప్పుడు ఆన్ బటన్ యూజ్ చేద్దామండి. ఫస్ట్ వచ్చి ఒక ఆన్ బటన్, ఆఫ్ బటన్, ఇది ఆఫ్ బటన్స్ ఉంటాయండి. నెక్స్ట్ వచ్చి ఆన్ బటన్ అండి. ఓకే, ఆన్ బటన్ కదండి. ఫస్ట్ ఆఫ్ ఆల్ మనకు ఆన్ చేయగానే సపోజ్ మనం ఇది టూ ఫేజ్తో పనిచేస్తుంది, 415 volts, రెడ్ ఫేజ్ అండ్ yellow ఫేజ్ యూజ్ చేసుకుందాం. రెడ్ ఫేజ్, yellow ఫేజ్. yellow ఫేజ్ యూజ్ చేసుకున్నాను ఒకటి. రెడ్ ఫేజ్ మీకు ఆల్రెడీ రెడ్ ఫేజ్ మనం A1 తీసుకున్నాం, కంటిన్యూ ఇచ్చేసుకోవాల్సిందే, ప్రాబ్లం లేదు. లూప్ లాక్కొని ఏమని చెప్పేసి ఇదిలా ఉంచుకోండి, చెప్తాను లాస్ట్లోనే. ఫస్ట్ మనం స్టార్ట్ చేయగానే, సపోజ్ స్టార్ట్ చేసామనుకోండి, ఆన్ చేయగానే డైరెక్ట్ సప్లై ఎక్కడికి వస్తుందంటే డైరెక్ట్ మెయిన్ కాంటాక్టర్కి వస్తుందండి, మెయిన్ కాంటాక్ట్. ఓకే, మెయిన్ కాంటాక్ట్ A2కి వస్తుందండి, రైట్ అండి. మన రెడ్ ఫేస్ వచ్చి A1 అనుకున్నాం చూసారా, ఆల్రెడీ ఇచ్చేస్తాం, చూపించట్లా మీకు.
బట్ ఇచ్చేయగానే ఇది ఆన్ చేయగానే అది ఆన్ అయిపోతుంది మెయిన్ కాంటాక్ట్. మరి ఇది హోల్డ్ అవ్వాలి కదండి. హోల్డ్ అవ్వాలంటే మనం డ్యూయల్ స్టార్టర్స్ ఇచ్చినట్టే ఇక్కడైతే ఒక లింక్ రాకున్నాం లూప్, రైట్. ఇప్పుడు డ్యూయల్ స్టార్టర్ ఎలా మనం మెయింటైన్ చేసామో కనెక్షన్స్ ఇచ్చామో అలాగే ఈ ఫేస్ కూడా డైరెక్ట్గా ఇక్కడ వరకు వస్తుంది కాబట్టి ఆఫ్ స్విచ్ దాటాక మన డైరెక్ట్గా ఒక ఎన్ఓకి ఇచ్చుకుంటాం. ఓకే, ఇంతవరకు మీకు అర్థమైంది. ఏమీ లేదంటే మీరు ఆన్ ఆఫ్ చేయగానే ఆటోమేటిక్ సప్లై వస్తుంది, స్టార్ట్ అయిపోతుంది. అంటే ఓన్లీ డ్యూయల్ స్టార్టర్ వరకే పనిచేసింది. ఇప్పుడు మనకి ఏం చేయాలంటే దీంతోనే టైమర్ ఆన్ చేయాలి. టైమర్ ఏం చేస్తుంది అంటే సార్ స్టార్కి ఇస్తుంది సప్లై, నెక్స్ట్ టైం డెల్టాకి ఇస్తుందండి. అప్పుడు మీకు ఆటోమేటిక్ చేంజ్ అవుతుంది. అది ఎలా అవుతుంది చూపిస్తాను. ఓకే, మన టైమర్ ఆన్ అవ్వాలంటే ఆల్రెడీ మనం మెయిన్ స్విచ్ ఎప్పుడైతే ఆన్ చేసామో, ఎప్పుడైతే మెయిన్ కాంటాక్ట్ ఆన్ అయిందో అలాగే ఆ సప్లైని మనం ఏం చేస్తామంటే డైరెక్ట్లీ తీసుకొచ్చి A2కి ఇస్తామండి. అదే టైమర్ A2కి ఇస్తామండి, రైట్. ఓకేనండి. ఇది A1 ఆల్రెడీ మనం లూప్లు ఇచ్చేసుకుందాం అనుకున్నాం, అది ఇచ్చేసామనుకోండి సపోజ్, ఇది ఆన్ అయిపోతుంది, టైమర్ ఆన్ అయిపోతుంది. ఓకే, ఇప్పటికే టైమర్ ఆన్ అయిపోయిందో 15 నుంచి 18 ఎన్సీ అవుతుందండి. ఓకే, ఇది స్టాక్ వాడమని చెప్తారు. దాన్ని మనం వాడాలంటే ఇదే ఫేస్ని మనం డైరెక్ట్గా 18కి ఇచ్చుకుందాం లూప్. ఓకే, ఇచ్చుకుందామండి. లూప్ ఇచ్చేగానే నెక్స్ట్ ఇది ఎప్పుడైతే టైమర్ ఆన్ అయిందో ఈ 15కి వచ్చింది కదా, ఇది ఏం చేస్తామంటే డైరెక్ట్గా 15కి వచ్చింది, డైరెక్ట్గా స్టార్కి వెళ్తుందండి. స్టార్ తీసుకుంటున్నాం కదా, స్టార్ కాయిల్కి వెళ్తుంది. ఆ స్టార్ కాయిల్కి వెళ్ళాలి అంటే కంపల్సరీ మనం ఇంటర్లాక్ తీసుకోవాలండి. ఒకవేళ స్టార్ అండ్ డెల్టా ఏదో ఉన్నా స్టార్ ఒకసారి ఆన్ అయినప్పుడు ఇది కట్ చేయాలి, ఇది ఆన్ అయినప్పుడు ఇది కట్ చేయాలండి. అంటే ఇంటర్లాక్ ఉండాలి దీనికి, అంటే ఏదో ఒకటే ఆన్ అవ్వాలి, రైట్. దానికోసం ఏం చేస్తామంటే మన డెల్టా తాలూకా ఈ ఎన్సీకి తీసుకెళ్దాం కాబట్టి ఎన్సీకి తీసుకెళ్దాం, రైట్. ఇది ఎప్పుడైతే ఆన్ అయిందో కాయిల్ డైరెక్ట్గా 18 నుంచి మనం లూప్ లాగాం కాబట్టి ఇక్కడ నుంచి ఈ ఎన్సీ అవుతుందండి. ఎన్సీ డైరెక్ట్గా డ్యూయల్ స్టార్టర్ తాలూకా ఎన్సీకి వెళ్తుంది. అదే ఎన్సీలో ఉంది కాబట్టి ఆఫ్లో ఉంది, ఎన్సీలో ఉంది కాబట్టి డైరెక్ట్గా కంటిన్యూ వస్తుంది. ఇక్కడ రాగానే మనం ఏం చేస్తాం, A2కి మళ్ళీ డైరెక్ట్గా ఇచ్చేస్తామండి. ఓకే, ఈ సప్లై వచ్చి రైట్. ఇప్పుడు ఏమవుతుంది, ఎప్పుడైతే మెయిన్ కాంటాక్ట్ ఆన్ అయిందో టైమర్ ఆన్ అయిపోతుంది. టైమర్ సప్లై సేమే, ఇది హోల్డ్ చేసింది కాబట్టి ఈ సప్లై ఎంతవరకు ఉండదు, ఇక్కడ హోల్డ్ ఉంటుంది. డైరెక్ట్గా ఇక్కడ వచ్చేగానే అయిపోయింది. టైమర్ ఎప్పుడైతే పని చేసిందో 18 నుంచి 15 కంటిన్యూటీ ఉంది కాబట్టి ఈ ఫేస్ని డైరెక్ట్గా ఎన్సీ ద్వారా డెల్టా కాంటాక్ట్ ఎన్సీ నుంచి డైరెక్ట్గా కాల్ వెళ్ళిపోతుంది. ఓకే, అప్పుడు ఏమవుతుంది, ఆల్రెడీ A1 కూడా సప్లై ఉంది కదా, ఆల్రెడీ ఇచ్చేదనుకుంటున్నాం. అప్పుడు ఏమవుతుంది, మెయిన్ కాంటాక్టర్, టైమర్, నెక్స్ట్ స్టార్, రైట్. ఇది ఎప్పుడు అయిపోయిందో మనకి ఈ టైమర్ ఏం చేస్తుంది, ఓ 15 సెకండ్స్ లేదా 11 సెకండ్స్ మనం పెట్టుకుంటాం టైమింగ్ సెట్ చేసుకుని, అది అయిపోయిన వెంటనే ఏం చేస్తుందంటే దీన్ని కట్ చేసేస్తుంది. కట్ చేసే కానీ డెల్టాకి వెళ్తుంది, రైట్. అర్థమైందండి. ఇప్పుడు డెల్టా ఆన్ అవ్వాలంటే మళ్ళీ ఇంకో కాయిల్ ఆన్ అవ్వాలి కదా మనకి. అలాంటప్పుడు ఏం చేస్తామంటే ఈ లింక్ని మళ్ళీ మనం ఫస్ట్ టైం స్టార్ట్ అయింది 28కి ఇచ్చేసి 28 నుంచి మళ్ళీ 25 వచ్చింది చూసారా, అదేం చేస్తామంటే డైరెక్ట్గా అది ఇంటర్లాక్ రాగాలి కదా, తీసుకొచ్చి స్టార్ కాయిల్ స్టార్ కాంటాక్ట్ ఎన్సీకి ఇచ్చి ఆ ఎన్సీ నుంచి తీసుకెళ్ళి A2కి ఇస్తామండి, డెల్టా A2కి ఇస్తాం, రైట్ అండి. ఇప్పుడు ఏమవుతుంది, ఎప్పుడైతే కట్ చేసిందో 15 వరకు ఉన్నప్పుడు స్టార్ పని చేసింది, ఇది కట్ అయిపోగానే సెకండ్స్లోనే నెక్స్ట్ డెల్టా పడుతుంది. డెల్టా కాంటాక్ట్ కూడా డైరెక్ట్గా ఇది ఎప్పుడు ఆఫ్ అయిపోయిందో ఎన్సీ ద్వారా మళ్ళీ డెల్టా అవుతుంది. ఇంతేనండి, ఈజీగా మీకు అర్థమై ఉంటుంది. మెయిన్ కాంటాక్టర్ వస్తుంది, నెక్స్ట్ టైమర్ ఆన్ చేస్తుంది, తర్వాత స్టార్ అవుతుంది, స్టార్ కట్ అయిన తర్వాత మీకు డెల్టా అవుతుంది. ఇంతేనండి, ఇంకేమీ లేదు. మీరు ఫస్ట్ A1 చెప్పాను కదా మీకు, A1 అనేది కామన్గా ఇచ్చుకోవచ్చు అండి. ఇప్పుడు మీకు కన్ఫ్యూజ్ అవుతారని చెప్పలేదు. ఇప్పుడు A1 ఉంది చూసారా, ప్రతి దానికి A1 ఉంది. ఈ A1 నుంచి అలా ఇచ్చుకోవచ్చు అండి. రైట్, ఈ A1 అని మనం డైరెక్ట్గా ఇచ్చుకోవచ్చు అండి, ప్రాబ్లం లేదు. ఇప్పుడు రెడ్ ఫేస్ ఉంది కదా, ఇప్పుడు మీరు వీలైతే రిలే కావాలి, దీనికి ఒక రిలే వస్తుంది కాబట్టి ఆ ఓఎల్ఆర్ రిలే
మీరు కంటిన్యూ డైరెక్ట్ స్టార్ట్ చేసినప్పుడు ఎక్కడైనా పెట్టుకోవచ్చు. ఎల్లో ఫేస్ స్టార్టింగ్ అనేది ఇక్కడ పెట్టేద్దాం పోనీ, మీకు ఈజీగా అర్థమవుతుంది అని అందుకే పెట్టలా ఫస్ట్. రైట్, ఎల్లో ఫేస్ ఇక్కడ తీసుకొని స్టార్ట్ రిలేకి ఇచ్చుకొని రిలే నుంచి డైరెక్ట్గా వెళ్ళినా ప్రాబ్లం లేదు. లేదంటే మనం ఎక్కడ A1 ఆల్రెడీ వస్తుంది కాబట్టి ఇది రెడ్ ఫేస్ ఈ మధ్య పెట్టినా పర్లా, ఇక్కడ పెట్టినా ప్రాబ్లం లేదు, ఇక్కడ పెట్టినా ప్రాబ్లం లేదు. రైట్ అంటే ఏదైనా ట్రిప్ చేయవలసింది, ఏదో ఫేస్ కట్ చేయవలసింది. రైట్, ఇక్కడ పెట్టేసుకున్నాను ప్రాబ్లం లేదు. చాలా సింపుల్ అండి, ఇంతేనండి. టైం సార్ అంటే డెల్టాది. ఓకే, థ్యాంక్స్. ఇంతేనండి, స్టార్ అండ్ డెల్టాకి వచ్చి ఇంతే కనెక్షన్స్. మీకు ప్రాక్టికల్గా కూడా నేను చేసి చూపిస్తాను. నా ఛానల్ని మీరు సబ్స్క్రైబ్ చేయండి, వీలైతే లైక్ చేయండి, కంపల్సరీ సబ్స్క్రైబ్ చేయండి. ఓకే, థ్యాంక్ యూ.